Hello viewers, আসসালামু আলাইকুম। Welcome to Sylhet to London. এই মুহূর্তে আমি আছি আপনারার লগে ফারহানা ছোঁয়া। এই মুহূর্তে আমরার লোকেশন অইলো গিয়া গোলাপগঞ্জ বাজার। আইজ আমরা দেখাইমু হাট বাজার, আপনারারে দেখানিত আইছি। দেশ ও দেশের বাহিরে যে যেনো আছইন সবাই আমার সালাম ও আদাব গ্রহণ করবা। আজকে আমরা মন্তব্য লইমু কিছু কাঁচা বাজারর বিষয়ে। আচ্ছা, আসসালামু আলাইকুম চাচা, আমরা সিলেট টু লন্ডন থাকি আইছি, আপনার কিছু মতামত জানতাম চাইছিলাম। ব্যবসা কিলা আর বাণিজ্য কিলা? আমার নাম মোহাম্মদ তাজউদ্দিন। ব্যবসা অবস্থা খুবই খারাপ। আমরা দেশ বিদেশর অনেক মানষে দেখরা। আপনার নামটা কিতা? নাম মোহাম্মদ তাজউদ্দিন। সো, আমরা দেখতা পাররাম ইখানো বউত জাতর তরকারি আছে। ই তরকারি কেজি কিতা? কেজি বা 15। কেজি বেচইন না, এমনে? কেজি তো বেশি, পিসও বেশি আমরা। পিসও বেচইন, পিস কত? পিসও বেচিলে 20 টেকা বেশি, কেজি 15 টেকা। ই আলু দেখতা পাররাম, ভিউয়ার্স, আলু দেখতা পাররা। ই আলু নতুন আলু না পুরান আলু? ও নতুন আলু। নতুন আলু নি? তো নতুন আলু কেজি কিলা আর পুরান আলু কেজি কিলা? পুরান আলু তো এখন বাজারো নাই, নতুন আলু কেজি অইলো 15 টেকা। আর নতুন আলু খাইতে কিলা আর পুরান আলু খাইতে কিলা? নতুন আলু খাইতে এখন স্বাদ, পুরান আলু একটু স্বাদ কম লাগে। মানে মিঠা মিঠা লাগে? মিঠা মিঠা লাগে। তো, ব্যবসা কিলা চলের তে, ভালা চলের নি? ব্যবসা বর্তমানে তেমন ভালো নায়, খারাপ। তরকারি ইটা কোন জায়গা থাকি আনো? তরকারি তো সিলেট থাকি আনি। সিলেট থাকি? সুফানিগঞ্জ। লোকেল আছে। Thank you so much. আপনে বাজার করতা আইছইন নি? আপনে বাজার করতা আইছইন নি? জি, জি, কউক্কা। সো, বাজার, আসসালামু আলাইকুম। গোলাপগঞ্জ বাজার। গোলাপগঞ্জ বাজারো। কতদিন ধরি থাকরা? গোলাপগঞ্জ বাজারো তো 25-30 বছর। তো 25-30 বছর আমরা এক্সপিরিয়েন্সটা জানাইবা নি, বাজারো কিতা উঠে বা কিতা আছে বাজারো? আগে থাকি এখন অনেক উন্নত অইছে, কিন্তু বাজারো এখন বর্তমানে উন্নত মানর কুনু কাম কাজ অয় নাই। বাজারো আরো ডেভেলপ অওয়ার কথা আছিল, গোলাপগঞ্জ বাজার, ঐতিহ্যবাহী গোলাপগঞ্জ বাজার আরো ডেভেলপ অওয়ার কথা আছিল, কিন্তু এখন রাস্তাঘাটে ফুটপাতে বাজারর মানটা কমাইলিছে। আজকু বাজার করাত আইছইন নি আজকু? না, আমি একজন ব্যবসায়ী। ব্যবসায়ী নি? জি। তো আপনার ব্যবসা কিলা চলে? আর কিতা ব্যবসা? বর্তমানে সবজির ব্যবসা, ব্যবসা ভ্যারাইটি, জি। সবজির ব্যবসা চলের মোটামুটি, ওলা কুনু সুরত থাকি জান বাঁচাইয়া আছইন, কারণ বর্তমান ফুটপাতে বাজারর ব্যালেন্সটা আটাইলিছে। ফুটপাতে? ফুটপাতে, জি। ফুটপাত উঠাইবার লাগি কিছু কর্তৃপক্ষ না, বা বাজারর কর্তৃপক্ষ, আমরা বাজার কর্তৃপক্ষর মাধ্যমে ফুটপাত উঠাইবার লাগি আমরা মেয়রর গেছে আবেদন করছি এবং টিএনওর গেছে আবেদন করছি, এখন পর্যন্ত কুনু সাড়া পাই নাই। Thank you so much. Thank you. ওকে, আচ্ছা। আচ্ছা, ও একজন ভাইর লগে আমরা মাতরাম। কেউ নাই। আপনি নাই নি? আচ্ছা। অয়, আচ্ছা। জি, আচ্ছা। সমস্যা নাই, আমি মাতিমু। জি। কোন বিষয়ে? কোনো প্রশ্ন আছে? জি না, কোনো, কউক্কা, আপনার নাম? আমার নাম জাকারিয়া আহমেদ। আচ্ছা, আপনি ইনো বাজারর? আমি বাজারর ব্যবসায়ী। আচ্ছা, ব্যবসায়ী। আচ্ছা, ই বাজারর ব্যবসা কিরকম চলের বা? ব্যবসা অবশ্যই আগে ভালো ছিল, বর্তমানে অবস্থা খুবই খারাপ। বিভিন্ন ধরনের ওই অলিতে গলিতে বাজারে বিভিন্ন প্রান্তরে ব্যবসা প্রতিষ্ঠান নিয়া, ভ্যান ট্যান দিয়া তোমার বাজারের অবস্থা খুবই খারাপ। বুঝছি। ওকে, thank you. আচ্ছা, ইগুলার নাম কিতা? আচ্ছা, লতা। তা কি, ই খাইন কিলা ইতা? কিতা? তা কিতা দি খাইতে ভালা লাগে? মাছ ইছা দি খাইতে ভালা লাগে বেশি। আচ্ছা। আমরা তো লতা তো খুব ভালা, না, না কিতা? অয়, অয়, লতা অনেক ভালা। আপনে কিতা দি খাইন তে? কিতা খাইন লতা দি? না, আমি ইলিশ মাছ দি খুব বেশি লাইক করি। ইলিশ মাছ দি? জি। লতা? লতা দি কিন্তু ওকে, আমরা ইছা দি খাইতে ভালা লাগে। আমরা এই আচ্ছা, ওকে। আমরা বাজার দেখিলাই। আচ্ছা, ওকে। আমি যে দুইটা খাইছি। সো ভিউয়ার্স, আমরা এই আরো বাজারো যাই, আমরা দেখতাম পারমু। আমরা দেখতাম পাররাম ইখানো এক চাচায় লইয়া বইছইন গাজর দেখরাম, এর বাদে কিতা ফুলকপি, আর টমেটো, আর বাইঙ্গন, শসা। শসা খাইতে ভালা লাগে নি? এই, আমার খুব ভালা লাগে। ইটা খাইছইন নি তে? ইটা দেখরাম তো, চাচা, ইটা তো ফুল, ফুল আইও দেখরাম, মানে নষ্ট অই যার লাগে। জি না, নষ্ট জি? না। নষ্ট না। নষ্ট অইছে না? আমি তো দেখরাম, ওই দেখউক্কা, একটু আতো লইয়া দেখাইবা নি? ইটা দেখতা পাররাম ওই দেখউক্কা কালা কালা কিতা, ইটা কিতা লাগি? ইটা তো কালকের মাল, ইটা ঘষা ঘষা অইয়া। কালকুর মাল নি? আর আপনে বেচইন নি ইলা যেনে আজকুর মাল কইয়া ওই এক মাসর বা 15 দিনর আগর মাল বেচইন নি ইলা? না, না, জি না। ইলা বেচইন না নি? তো ইটা কেজি হিসাব নি না এমনে পিস হিসাব? কেজি হিসাব। কেজি হিসাব। কেজি কত? 25 টাকা, 30 টাকা। 25 টাকা, 30 টাকা কেজি। আর টমেটো কত? টমেটো 15 টাকা। টমেটো 15 টাকা। হ্যাঁ। বাইঙ্গন দেখতা পাররাম, বাইঙ্গন দি আসলে আমরা বড়া খাই, অনেক জাতর বড়া খাই। বড়ার নামটা কইতা পারবা নি? বাইঙ্গনর কেজি কত? 20 টাকা, 25 টাকা। 20 টাকা, 25 টাকা। Thank you. আর শসা ইটা নিজর গাছর নি? না। গাছর না? কিনা। আপনারা নিজে খেত করইন না? কিনা। কিনা মাল, কিনা। বুঝছি না। কিনিয়া লই, কিনিয়া। কিনা ইটা কোন জাগা থাকি আনো? ইটা অন থাকি লই আমরা, বাজার থাকি। ওখান থাকি বাজারো উঠে নি? তো ই গ্রাম অঞ্চলে নি খেতর ইটা নি না? ওই গ্রাম পাড়া অঞ্চল। না, না, গ্রাম অঞ্চল। খেতর অঞ্চল। তো thank you viewers. আমরা আরো যাই, আমরা দেখতাম পারমু সামনে অনেক কিছু বাজারর, গোলাপগঞ্জ বাজারো আমরা অনেকতা আছে। লাল, ইটা কিতা? ইয়া আল্লাহ, দেখতা পাররা ভিউয়ার্স। ভাই ও বইন অকল, ইটা কিতা বুঝরায় নি? ইটা লাল শাক। লাল শাক। আমার খুব ভালা একটা শাক, আমার খুব ভালা লাগে ইটা খাইতে। ইটা মানে ভাতর লগে খাইলে রে রক্তর লাখান অই যায়। লাল অই যায়। লাল অই যায়। পুষ্টিকর খানি, ভিউয়ার্স, ভাই ও বইন অকল। Vitamin C, even বিও আছে লাল শাকো। ভিটামিন বিও, সিও আছে। অয়। ইটা খাইলে খালি শরীলো খালি রক্ত অইবো। So thank you viewers, আমরা আগেদি যাই, মাততাম পারমু। মাতো, মাতো। আমরা দেখতাম পাররাম ভিউয়ার্স, ভাই ও বইন অকল। আমরা দেখরাম যে ইনো গাজর আছে, খুব সুন্দর গাজর, টমেটো, বেগুন। টমেটো ইটা গাছর নি, ভাই সাহেব? গাছর নি? আচ্ছা, ঠিক আছে। নিজে খেত করছেন? আচ্ছা, গাজরর কেজি কত করিয়া? কেজি 30 টাকা। আপনি একটু আগুয়াই যাউক্কা। জি অয়। আচ্ছা। আচ্ছা, আর বেগুনর কেজি কত? বেগুন কেজি 30 টাকা, 30 টাকা। 30 টাকা। ইটা নিজর গাছর নি? ইটা নিজর গাছর, সারা নিজর গাছর। ও, নিজর গাছর। ও, তে ফরমালিন মুক্ত একটা। বুঝছি, আচ্ছা, তাইলে ফ্রেশ একটা মাল। গোলাপগঞ্জ বাজারো আইয়া দেখতাম পারমু যে নিজে তাইন ফ্রেশ আইনা মাল বেচরা। বেচরা নিজে আইনা। আচ্ছা, ওকে। টমেটো নিজর গাছর। নিজর গাছর। বাট আপনে কিনা আনলে তো অনেক টেকা দি বেচতা, বা নিজর গাছর হিসাবে কত কেজি? 15 টাকা কিলো। 15 টাকা কেজি। এমনে নিজে আইনা বেচইন নি না আড়তে নিয়া বেচইন? নিজে আইনা বেচি। নিজে আইনা বেচইন। আর ইটা কেজি কত? 15 টাকা, আলু 15 টাকা কিলো। আচ্ছা, আলু কিতা খেতর নি? আর ইগুলা কিতা? ধইন্যা পাতা। আচ্ছা, ইগুলা নিজর নি? আচ্ছা, ওকে। খুব সুন্দর ধইন্যা পাতা দেখরাম, খুব সুন্দর, ফ্রেশ একদম, যে নিজর গাছর কইরা, যে খুব সুন্দর। ইগুলা কত করিয়া? 10 টাকা আটি। খাইতে কিতা দিয়া খাইতে স্বাদ লাগে? বা সপ্তাহ তো ছোট মাছ দিয়া। আচ্ছা, বুঝছি। ইটা সালমর উপরে দেইন তো, ইটা খাইন না। ও, আচ্ছা। সালমর উপরে দেইন, টেস্ট অইবার লাগি, বুঝছইন নি? আচ্ছা, ওকে। তো thank you so much. আমরা ভিউয়ার্স আগেদি। আর সামনে দিয়ে আমরা যাই। সো ভিউয়ার্স, ভাই ও বইন অকল, আমরা বাজারো দেখতা পারলাম অনেক কিছু আছে। আমরা আরো আগেদি গেলে আমরা আরো সুন্দর সুন্দর জিনিস দেখতাম পারমু, আরো সুন্দর সুন্দর জিনিস দেখতাম পারমু। বিপুল ভাই, অউ একটা জিনিস দেখতা পাররাম, ইটারে কিতা কয়? যাইতা নি এবার দেখো কি? আমারে তুলতে না। আপনার নামটা কিতা? আমার নাম তো এরশাদ। এরশাদ, আপনি ইনো কেনে আইছইন? এনে আইছি আমি ব্যবসা করাত। ব্যবসা করাত? হ্যাঁ। কিজাত ব্যবসা করাত? এইটা। এইটার নামটা কিতা? এই তেরফা চট। আপনি সিলেটি নি না সিলেটর বারা? না, আমি সিলেট। তে সিলেটি মাতলে শরম করে নি চাচা? চাচা, এইগুলা তো আমার মাতটা শুনবো, তারা শুনিয়া এইটা আমার জি না, আমরা সিলেট, আমরা সিলেট থেকে আইছি, আমরা সিলেটি। সো, তেরফাল ইটা আপনি নিজে বানাইন নি? আমি নিজে বানাই। নিজে বানাইন। ইটা বানাইতে দেখছো নি কোনো? না, আমি দেখছি না। দেখছো না? না। ইটা কিলা বানাইন? আমরা তাইনও দেখছইন না, ইভেন আমরা ভিউয়ার্স যারা আছে। ভিউয়ার্স যারা আছে, আমার যে সেলাই মেশিন আছে না, এইটা দি করি আমি। সেলাই মেশিন? হ্যাঁ। ওইটা কত ফিট বাই কত ফিট? 400, 300, 200। মানে কত ফিট বাই কত ফিট আছে? 6 হাত, 6 হাত। 6 হাত, 6 হাত। 12 হাত, 12 হাত। 12 হাত, 12 হাত কত? 500। 500 টাকা। So thank you. বা ব্যবসা কিলা চলে? ভালো চলে। ভালো চলে? ভালো চলে। So thank you so much. Viewers, ভাই ও বইন অকল। আমরা দেখলাম। আমরা দেখতা পাররাম। ওকে, আমরা এখন দেখতাম পাররাম যে আচ্ছা, আমরা এখন দেখতাম পাররাম, এটা কিতা? আচ্ছা, ইটা কিতার চউখ? ফেসার চউখ আলু কইন। আচ্ছা, আলু দেখতে খুব সুন্দর, সাইজগুলা দেখইন, খুব সুন্দর, স্মল। আচ্ছা, এগুলা কেজি কত করিয়া? এগুলা বর্তমানে 20 টাকা কেজি। 20 টাকা কেজি। আচ্ছা, আর এগুলার কেজি কত করিয়া? ই বড় আলু, যে সুন্দর দেখেন ভিউয়ার্স। আর কি আপনার রাজশাহী, 15 টাকা। বুঝছি না? এটারে বর্তমানে রাজশাহীর আলু বলে আর কি, 15 টাকা কেজি। 15 টাকা কেজি, বুঝছি। আচ্ছা, আচ্ছা, এগুনো তো মানে দাম, আর এগুনো 20 টাকা কেজি, আর এগুন মানে 15 টাকা, মানে বুঝছি না। আপনার এগুর তনে এগুর স্বাদ একটু বেশি আর কি। বেশি বলি আর কি, এগুর তনে মাল সেল হয় বেশি। আচ্ছা। এগু আপনার আর কি শুকন শিরা আর কি, সিলেটি আর কি অনেক কিছু খাই না আর কি, এগু ওই কামো বেশি জরুরি আর কি। আচ্ছা, ঠিক আছে, okay. Thank you, খুব ভালা লাগলো। আর ইটা কিতা? এগু বিশ্বর এক জাত আলাদা। আর নাম কিতা? এটার নাম জাম আলু। আচ্ছা, আমি খালি আলুর ক্ষেত। আলুর, খুব সুন্দর সুন্দর, ইনো খুব, ইটা ফেসা আলু, ইটা, তারপরে ইটা আলুর নাম কিতা? জি। জাম আলু, এটার ভিতরে লাল। আচ্ছা, ভিতরে লাল। দেখরা ভিউয়ার্স, এটা খুব একটা আনকমন একটা আলু। লাল দেখা যায়। ই বাজারো ইয়া খুব একটা আনকমন একটা আলু। তো যাই হোক, আর এটা বুঝছি না। চাটনি, চাটনির লগে কিতা দেওয়া হয়? ও মাই গড, দেখি, দেখি। Wow, nice. Viewers, ভাই, দেখতা পাররা। মানে খুব সুন্দর একটা আলু, লাল একটা রক্তের মতো। আচ্ছা, এটা কিতা দি খাইলে খুব ভালা অইবো? এগু আপনে মাংস দি কিংবা ভালা করি চাটনি করি আর কি, ভর্তা যেটারে কয়। বুঝছি। ওটার লাগি বেশি ভালা, গন্ধ অইবো। ঠিক আছে, ওকে, বুঝছি। আচ্ছা, আর আপনার সাইডে ই আলুর নাম কিতা? দামি কেনে? দামি কারণ এগু খাইতে ভালা, জিনিসটা কম মিলে। আচ্ছা, ঠিক আছে, বুঝছি, uncommon. Okay, thank you. আপনারা দেখা অনেক বড় বড়, এটা বস্তা কত পড়ে? বস্তা আপনার বর্তমানে আমরা এরকম করে বেচতেছি আর কি, 15, বস্তা নিলে আর কি 12 টাকা পর্যন্ত ধরা যায় আর কি। 12 টাকা পর্যন্ত। লাম্বাটা। এটা আপনি কোন জায়গা থেকে আনেন? এটা আমাদের আর কি সিলেট সুবানীঘাট। সিলেট সুবানীঘাট। সুবানীঘাট থেকে আনা লাগে। Thank you so much. ওকে, thank you. আলু বেচউক্কা। আলু, ওকে। আগে দোকান দেখাই দাও। আমার ক্যামেরাম্যান ভাই যে আছইন, চাইমু আগে দেখাইবার লাগি। জি। বাদে মাতাইমু। এখানে তো বিভিন্ন সুন্দর জিনিস দেখতে পারলাম। এটা উড়ির বিচি। উড়ির বিচি। কিতার বিচি? জি? উড়ির বিচি। উড়ির বিচি। খাইছো নি? খাইছি। খাইছো নি? জি। কিতা দি খাইতে পারলে? ইটা কি নাম কিতা? বটবটিও কয়, উড়িও কয়। লুবিয়াও কয়। আমরা আচ্ছা, আমরা জানি লুবিয়া জানি। ও তিনটা জিনিস নাম কইন নি ইটাত। আচ্ছা। আচ্ছা, ওকে। ইটার নাম কিতা? ইটা লুবিয়াও কইন, বটবটিও কইন, উড়িও কইন। আচ্ছা, উড়িও কইন। ইটা মানে, ইটা আটি কত করিয়া? আটি 40 টাকা। 40 টাকা, বুঝছি। আচ্ছা, আর উড়ির বিচি, না নি? ইগুলা কেজি কত করিয়া? ইগুলা কেজি 100 টাকাও বেশি, 90 টাকাও বেশি। আচ্ছা। কিতা মানে, কিতা দি খাইতে বেশি ভালা লাগে? ইটা বেশি ভালা লাগে খাংলা মাছ দিয়া, গোয়াল মাছ দিয়া বেশি ভালা লাগে। আচ্ছা। আপনার কাছে ইটা ধনিয়া পাতা, আমরা কই ধনিয়া। ধনিয়া, ইটার নাম আর কিতা কিতা আছে? ইটার নাম তো কতটা আছে, কেউ কয় পুদিনা পাতা। আমরা সিলেটি অঞ্চলে কিতা কই? সিলেটি বেশি অংশ কয় ধনিয়া পাতা। ধনিয়া পাতা, আচ্ছা, খুব সুন্দর কিন্তু। ইটা কিলা লইন? ইটা চারা কিলা বানায়? চারা তো একটা বীজ আছে, বীজ ফালাইলে, বাইন দিলে গাছ উঠি যায়। পেকর মাঝে। আমরা দেখছি তো পেকর মাঝে, আমরা মুরব্বি অকলে দেখছি আমরা পেকর মাঝে কিন্তু ইটা লইন। পেক, ফাও দি চাইন্না চাইন্না পেক লইন ইটা জিনিস। তো ইটা আর এই আটি কইন না নি? আর ইটা আটি আছে। ইটা আটি কত? আটি 10 টাকা, 15 টাকা। ওই দেখতা আমরা মাছ আইছে কিন্তু ইটা বানাইন। ইটা অইলো গিয়া যে উড়ি। উড়ি, আমরা সিলেটি ভাষায় উড়ি কইন, শিঙও কইন অনেকেও। খুব সুন্দর। ইটা গাছর নি আপনার? না, না, আমার কিনা। কিনা, বুঝছি। ইটা কত করি কিনে আনছইন? কিনে আনছি ইটা 30-35 টাকা। আচ্ছা, আর বেচরা কত করিয়া? 40 টাকা। বেচরা কত করিয়া? 40, 40। 40 করি বেচরা। আচ্ছা, ঠিক আছে। আর ইগুলা দেখি বাক্কা বাদও দেখি, ও দেখো কাছে, এরকম মানে ফুকরা অই যাইবো। আচ্ছা, বাদ অইয়া, বালা অইয়া বেচিলাইন না কিতা বাদ? না, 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 ইটা ফুকা, বিচি বান্ধি আনলে, ভিতরে যে বিচি আছে না, বিচি বান্ধি আনলে উপরে দাগ ধরিলে। কিন্তু শিমটা বালা। জি, আচ্ছা, আচ্ছা, ওকে। কাঁচামরিচও দেখো। আর কাঁচামরিচ খুব সুন্দর। এগুলো কিতা মানে আপনার খেতর নি? না, না, কিনা সব। কিনা, সব কিনা। আচ্ছা, কত করি আনছইন আর বেচরা কত করিয়া? আনছি 30 টাকা, বেচি আর 40, 60, 50। আচ্ছা, বুঝছি। আচ্ছা, আচ্ছা। আর ব্যবসা বাণিজ্য কিলা চলের? ইনশাআল্লাহ মোটামুটি আর কি, খুব একটা খারাপ, বালা নায়। এক বছর, 4-5টা বছর ধরি খুব বেশি খারাপ আর কি, মানে আগে বেশি ভালো আছে, আর এই 4-5টা বছর ধরি ব্যবসাটা একবারে ডুবে গেছে। বুঝছি। আচ্ছা, তো ব্যবসা মানে এরকম কোনো সুরত জান প্রাণ বাঁচায়। গেছে বছর দেখছি আমরা বন্যায় কিন্তু অনেক মানুষর ধান ফান লইয়া গেছিল কি। বুঝছি। আপনে ধান খেত করইন নি? ধান খেত আমার। খালি ওটাও ব্যবসা করেন? ও ব্যবসা। ফ্যামিলি মেম্বার কতজন বা এটা কইরা আপনার ফ্যামিলি চলে যায়? ইনশাআল্লাহ, ইনশাআল্লাহ চলে। চলে যায়। Thank you, viewers. Okay, thank you. So viewers, ভাই ও বইন অকল, আপনারা শেয়ার করবা। আমরা যে বড় বড় কিতা দেখলাম, ডেঙ্গা, ইটারে কয় ডেঙ্গা। ডেঙ্গা কিন্তু খাইতে খুব মজা। আপনারা যে খাইছইন না, আসলে জিভর লোভ আইবো। ওলা, আসলে আমারও আইছে লোভ, ডেঙ্গা জিনিস দেখিয়া। আপনার নাম কিতা চাচা? জি? ডুগি। ওহো। দেখতা পাররা আপনারা, ভিউয়ার্স, আমরা ক্যামেরা ভাইরে কইমু, ওবাদি একটু মুভ কইরা দেখাইবার লাগি। চাচা, দিও। আচ্ছা, চাচা, ইটার নাম কিতা? কিতা, কিতা? ইটার নাম কিতা? ইটার আঞ্চলিক ভাষায় কই আমরা ডেঙ্গা। ডেঙ্গা। আর নাম অইলো গিয়া? লিখিত করি তো ডুগি। লুবি, নানি? ডুগি, ডুগি। ডুগি। আচ্ছা, ঠিক আছে। ইটা আটি কত করি? আটি নি করিয়া নি না কিতা? ও, ইখানো। আটি কত? ইখানো মাজন না। ইনো মাজন না, না, না। ও মাতো, ও মাতো। আটি, আপনে কোন জাগা থাকি আইছইন? বাজার করাত আইছইন নি না এমনে বেড়ানিত আইছইন? বাজার করাত আইছি। আপনার ফ্যামিলির বাচ্চাও দেখতা পারো। জি। বাজার ইটা, ই গোলাপগঞ্জ বাজার কোন সময় আরম্ভ হয়? সকাল থাকি আরম্ভ হয়। সকাল থাকি আরম্ভ হয়। আমরা ইটা কিতা নাম আছে? আমরা জানতাম পারি নি। ফই শাক। ফই শাক। আচ্ছা, খুব সুন্দর। লাল শাক, আমরা দোকানদার ভাই মনে হয় আমরা ডরিয়া গেছইন কিনা ইটা? মনে হয়। গেছইন এদিকে ফেরেন না। ও, আচ্ছা। অনে আউক্কা, অনে আউক্কা। আচ্ছা, ভাই, ভিউয়ার্স, ভাই ও বইন অকল। ডরাইয়া বাগছইন না, আছইন। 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 গেছইন, সাইডো আছইন। অনেক সুন্দর, আচ্ছা, ঠিক আছে। শাক সবজি শাক, ইটা লাল শাক নায় নি? আচ্ছা, ইটা মানে আটি করিয়া নানি? ইটা কত করিয়া? আটি 10 টাকা। 10 টাকা করিয়া আটি। ইটা কিতা আপনার খেতর নি? না, ইটা আমি কিনি আনি। কিনা আনছইন নানি? আচ্ছা, ইটা আটি কত করিয়া? আটি বেচলাম 10 টাকা। কিনি আনছইন কত করিয়া? ইটা আটি 6 টাকা করি কিনা। কিনা আনছইন। কোন জায়গা থাকি আনছইন? ইটাও এলাকার মাল। ও, এলাকার, আচ্ছা, এলাকার। এলাকার মাল কিন্তু খাইতে খুব মজা। বুঝছি, কিন্তু খুব ফ্রেশও, আর দেখতেও কিন্তু খুব সুন্দর। ভিউয়ার্স, দেখতা পাররা আপনারা, খুব সুন্দর, প্লাস খুব ফ্রেশও। সবজি আছে নানি, কিন্তু খাইলে রক্ত অই যায়, রক্তর লাখান ভাত অই যায়। বুঝছি। আচ্ছা, আর এগুলা, এগুলা? এগুলা ফই শাক 20 টাকা আটি। 20 টাকা আটি। এগুলাও কিতা মানে কিনা নি না? না, ইনা কিনা, ও এলাকার মাল। এলাকার মাল, আচ্ছা। খুব সুন্দর, ভিউয়ার্স দেখতা পাররা। ওই দেখতা পাররা নি, ঠিক যা। ইটা কিতা? ডেঙ্গা শাক, ওটা শাক। ডেঙ্গা শাক। ডেঙ্গা শাক নি? ওটা ডিফারেন্ট লাগে তো। মানে ইটা এরকম আর ইটা বেশি বড়, ইটা তো ছোট। ছোট শাক আর কি, এগুলা বড় ডেঙ্গা। বড় ডেঙ্গা, বড় ডেঙ্গা। বড় ডেঙ্গা। আচ্ছা, ভিউয়ার্স দেখতা পাররা, দুইটা ডিফারেন্ট টাইপর, ইটা ছোট আর ইটা বড়, ইটা আপনারা দেখতা পাররা। প্লিজ আপনারা বেশি বেশি করিয়া শেয়ার করবা, ঠিক আছে নি? ইটা আটি কত করিয়া? ইটা 20 টাকা আটি। 20 টাকা আটি, দুইটাও সেম আটি নি? সেম না, ইটা 10 টাকা আটি, ইটা 20 টাকা। 20 টাকা আটি। আর আপনারা নিজে খেত করেন? কিনা, সব কিনা। গোলাপগঞ্জ বাজারো যারা আছইন, ইটা খেত বেশি অয় নি? না, ইটা এলাকাত বেশি খেত অয়, আমরা এলাকাতেই লই আনি। এলাকা থাকি, এলাকা কোন জায়গা? যে আছে, তুমি যে চর আছে না? তো ওটা গাঙ্গর পাড়র সাইডো। ওকে, thank you চাচা। ওকে। শেয়ার করলে, শেয়ার করলে। আর ভিউয়ার্স, আপনারা বেশি বেশি করিয়া আমরার ইটা মানে লাইভটা শেয়ার করবা, ওকে? আচ্ছা, আমরা ও চাচাটাই নাইছি। আসসালামু আলাইকুম। ইটা কিতা? পেঁপে। পেঁপে। আর, ওকে। আসলে গিয়া পেঁপে। পেঁপে। আর নাম কিতা ইটার? শিম আছে। শিম ইটা আমরা দেখছি, হি দোকানো দেখছি, কিন্তু মানে ছোট উরি। ছোট। আমরা সিলেটি ভাষায় ছোট উরি ডাকইন। উরি ডাকইন। শিংও কইন, আর কিতা কিতা কইন? শিম, উরি, ঠিক আছে। ওকে, ভিউয়ার্স, আর ও দেখো লাল শাক আছে। ইটা তো গাছর লাগে। অবশ্যই। আমরা নিজর গাছর লাগে, আমরা শশা, শশা কইন, আবার খিরাও কইন। ভিউয়ার্স, আমরা খিরাও কই। আমরা অনেকে সিলেটি কিন্তু। হ্যাঁ, আচ্ছা। খাইলিতাম নি? একটা খাই, গরম লাগছে কিন্তু। আচ্ছা। যাও গা, দেওয়া লাগবে এটা খাইলে। টেকা লাগতো না। Thank you so much. আনা টেকা দিছেন। আনা টেকা কিন্তু বুঝছি, আচ্ছা। আর ইটা কিতা, চাচা, ওটা? মুলা। আচ্ছা। মুলা, ভিউয়ার্স দেখতা পাররা যে মুলা খুব সুন্দর। ইটা কিতা আপনার গাছর নি, চাচা? কিনা। কিনা, ইটা কত করি কিনে আনছেন বা বেচরা কত করিয়া? বেচি আর 30 টেকা, কিনা অইলো 8 টেকা। বুঝছি। আচ্ছা, আর টমেটো দেখলাম খুব সুন্দর, ভিউয়ার্স দেখতা পাররা খুব nice colour, even আর খুব সুন্দর লাগে। চাচা, ইগুলা কিতা আপনারার কিনা নি? কিনা। কিনা না নি? সবও কিনা? আচ্ছা, আর ও যে না আপনার সাইডে দিকে কিতা? এটা হইলো ফুরল। ফুরল, একটা দিন যে ওদিকে দিন। আচ্ছা, ভিউয়ার্স, দেখা যার যে দেখইন চাইন ফুরল, ইটা মানে ইটা কি খাইন কিলা? মাছ দিয়া খাইন, বুঝছি। আচ্ছা, ইলিশ মাছ দিয়া খাইন। আচ্ছা, আর ও যে না কালা কালা ই লাম্বা ইগু কিতা? ফইটা। বুঝছি না? ফইটা, চিচিন্দা। চিচিংরা, ফইটা। আচ্ছা, দুইটা নাম পাইলাম, দেখতা পাররা ভিউয়ার্স যে খুব সুন্দর, সাপর মতো লাগে দেখতে, কিন্তু আসলে তো সাপর মতো না। আচ্ছা, না, হাফও না, অবশ্যই না। এগুর নাম কিতা? চিচিংরা। আচ্ছা, এগুলা মানে তিতা লাগে নি খাইতে? তিতা নায়, দুইটাও মিঠা লাগে। তিতা আচ্ছা, জিনিস আমি যেটা খাইতাম পারি না। জি। এটার নাম হলো গিয়া, ও যে ওটা, আচ্ছা, ওটা একটু দিন চাইন। এটা, আচ্ছা, করলা। আচ্ছা, ভিউয়ার্স দেখতা পাররা খুব সুন্দর করলা। করলা কিন্তু খাইলে, যেরা মনে করো তিতা আমরা অনেকে খাই না, কিন্তু আসলে তিতা খাইলে কিন্তু শরীরর লাগি বালা। আমরা আসলে ডায়াবেটিক্স যেরা রুগী, যেরা স্পেশালি তারার লাগি খুব বালা, ডায়াবেটিক্সটা কাটে। আর মনে হয় এমনি যারার শরীরো বেশি ফ্যাট, তারারও কিন্তু তিতো খাইলে ফ্যাটটা কাটিয়া যায়। আচ্ছা, খুব ভালা লাগলো। আপনার তাইনর খিরা খাইয়া কিন্তু খুব ভালা লাগছে, তিতা নায় খিরা। আচ্ছা, চাচার খিরা খাইয়া, আচ্ছা, ধইন্যা পাতা। আচ্ছা, ধইন্যা পাতা, খুব সুন্দর ধইন্যা পাতা। চাচার কিতা গাছর নি ধইন্যা পাতা? কিনা, কিনা। সব কিনা, আচ্ছা, কিনা। কিন্তু খুব সুন্দর, খুব ফ্রেশ। ইটা কই থাকি আনইন আপনারা? এলাকার, আমরা এলাকার। এলাকা, এলাকার কুনানো অয় এগুলা? গোলাপগঞ্জ। গোলাপগঞ্জই অয়। আচ্ছা, ঠিক আছে, খুব ভালা লাগলো। আর এগুলা কেজি কত করিয়া কেরেলার? কেরেলা 40 টাকা। আর ওগুলা? কেরেলা 30। 30। আচ্ছা, ও আপনার সাইডে ইগু কিলা? ইটা কি লেম্বু না কিতা? কাগজি লেবু। কাগজি লেবু, আচ্ছা। ভিউয়ার্স দেখতা পাররা খুব সুন্দর যে লেবু, কাগজি লেবু। এগুলা মানে আলি করিয়া নি বেচইন না কিতা? আলি। আলি ইটা কত করিয়া? 15 টাকা আলি। 15 টাকা আলি। আচ্ছা। আর ব্যবসা বাণিজ্য কিলা অর? ভালো। ভালো, না নি? আচ্ছা, ঠিক আছে, ওকে চাচা, thank you. ওকে। তার দাম না, না, আমরা এটা ও, আচ্ছা, আমরা কিন্তু, ইয়েস, আমরা কিন্তু এটা মিস্টেক হয়ে গেছে। এটার একটা নাম মনে হয় আছে, পেঁপে, কইফলও আছে। আচ্ছা, এটা কত, একটা করিয়া নি? কেজি, এটা কেজি কত করিয়া? 25 টাকা বেশি। ও ভাই, একটা জিনিস দিছো। এরে আপা। চুন লাগাইল দেখরাম। এটা কিতার লাগি চুন লাগাইল? এটা চুনা লাগাইল এখানে। আচ্ছা, ভিউয়ার্স, আপনে দেখইন, খুব সুন্দর করিয়া চুনা লাগাইল, যে সি, দেখরা নি? খুব সুন্দর। এটা মানে চুনা কেনে লাগানো হইছে? পাখনা গতিকে চুনা লাগানো হইছে। চোখ লাগতো না, চোখ লাগতো না। আচ্ছা, আচ্ছা, আমরা লাগতো না চোখ, আমরা লাম্বা লাম্বা আছি। আচ্ছা, okay, thank you চাচা। ওকে। আর ভিউয়ার্স, আপনারা please, please, please share করবা, ওকে? ভাই ও বইন অকল, আপনারা যে যেখান থাকি দেখরা, প্লিজ আগে শেয়ার দিবা, শেয়ার দিয়া আমরার লগে থাকবা। আপনারার বাজার দেখাইরাম গোলাপগঞ্জ বা অখন দেখতা পাররাম যে নাগা দেখতা পাররাম, সাদা নাগা, এর বাদে কালা নাগা, ইটা মজি গেছে লাগের। ইটা জাল আছে নি? জাল খাও নি? না, আমি জাল খাই না। জাল খাও না নি? না, না, না। তো খুব সুন্দর, ওই দেখতা পাররা। আর ওই দেখো, আমরা বাঙালি, যেরা একটা কদু কই। ইনার মাজন কই? মাজন ডরাইয়া বাগছইন। ও, ডরাইয়া বাগছইন। আমরা ইটা বাঘ নি না। মন লাগে তো যে মনে হয় বাঘ আইছি কান্দাত লাগে, তারা আমরা খাইলিমু। খাইলিমু, এলাই বাগছইন। দোকান, আমরা দোকান লইয়া যাইমু গিয়ে সব। এ তো আইতা ভাইসাব। ও একটা নাম কিতা? ইটা তো লাউ। এটা কি হয়? ভাইসাব লাউ। মিষ্টি, আমরা তো মিষ্টি কদু বা মিষ্টি কদু না, এটা লাউ। এটা লাউ, না নি? আচ্ছা, এটা, আচ্ছা, এটা কি মানে একটা করি নি তা না বেচইন? জি না, একটা করি বেচি। আচ্ছা, এটা কেজি না, কেজি করি না? না, পিস হিসাবে। পিস হিসাবে। বড়টা কত? আচ্ছা। এরে, এরে, ভিউয়ার্স ভাই অকল। দেখা নি? যে বার, 5 কেজি হইব? মেবি। 5 কেজি। আচ্ছা, ওকে। এটা কত হইব? এটা 30 টাকা, 40 টাকা বেশি। আচ্ছা, আমরা যদি নেই বা আমরার লাগি কত করি রাখবা? আপনারা তো আর টেকাও লাগতো না। আচ্ছা, ওলা ভাই, আমরার লাগি thank you. খুব মানে খুশি অই গেছি। গোলাপগঞ্জর ই ভালোবাসা দেখি আমরা সত্যি মুগ্ধ অই গেছি। মুগ্ধ অই গেছি। হ্যাঁ, আর শুধু ই ভালোবাসাটা মানে কিতা করতাম, ধরিয়া রাখতাম চাইরাম আমরা। উরি পাতাও দেখরাম। আপনারা আসলে বেশ দিনর তরকারি বেচইন নি? বা কম দিনর কইয়া? আপডেট চলে আর কি। আপডেট চলে। বাজার কিলা চলের তে? ভালা চলে নি? আগ থাকি ভালা নি না? এখন বর্তমানে অবস্থা কিতা? না, অবস্থা ভালো চলে। So, thank you. আচ্ছা। ঐতিহ্যবাহী বাজারো কিতা আছে? ওগুলাও। ওগুলাও। এমনি হাট বাজার বা এটা সবজি সাবজি ছাড়া অন্য কিছু কিতা আছে? ডিফারেন্ট কিছু? ডিফারেন্ট এখন এই সিজনে কোনটা নাই। ওগুলো চলে। Thank you so much. Okay, thank you. Viewers, আইউক্কা, আমরা আরো যাই আগে। জি। ওই, মাতো। আচ্ছা, ভিউয়ার্স, আমরা দেখলাম যে একটা আনকমন একটা জিনিস দেখতে পারছি। এটা কিতা চাচা? জি? পানি লাউয়ের আগা। বুঝছি না। পানি লাউয়ের আগা, কদু। আচ্ছা, পানি লাউয়ের আগা, কদু পাতা অনেকে কইন। ভিউয়ার্স দেখতে পাররা খুব সুন্দর। এগুলা আটি কত করিয়া? এই 20 টাকা আটি। 20 টাকা আটি। আচ্ছা, এটা কিতা দি খাইলে ভালা লাগে? ওইটা তো শুটকি দি খাইলে। আচ্ছা, শুটকি দি। আচ্ছা, বুঝছি। জি? আচ্ছা, হল চেঙ্গি দি খাইলে আরো ভালা লাগবো। আচ্ছা, আর এগুলা লতা? আচ্ছা, এটা লতা। আর নাম নাই নি এগুর? ওটা লতিও। লতিও কয় না। আচ্ছা, এটা কিতা দি খাইলে ভালা লাগবো? এটা তো ভালো, ইছা অইলে ভালো। ইছা, আচ্ছা। ইছা, আচ্ছা, মানে শুটকি মাছে খাইলে বেশি ভালা লাগবো। লতিও ভালো। বুঝছি। আচ্ছা, এটা আটি কত করিয়া? এটা তো 30 টাকা আটি। 30 টাকা আটি। আচ্ছা, আর ডেঙ্গার আটি কত করিয়া? ডেঙ্গা 20 টাকা আটি। 20 টাকা আটি। বুঝছি, এগুলা মানে খেতর না নি? আপনার খেতর নি? হ্যাঁ, আমার খেতর। আপনার খেতর, আচ্ছা, বুঝছি। আচ্ছা, ঠিক আছে। ইয়া আল্লাহ, লতা এরে, লতা দি খাইলে না নি, যে মিছা মাতে, কিন্তু তার গলাত খাউজায়। এটা হাছা, এটা হাছা নি? হাছাও নি এটা? মুরব্বি ভাই, যে চাচা তারা কইন, মিছা মাতলে কিন্তু খাউজায়। এটা হাছাও নি? মানে মিছা মাতলে খাউজায়। এটা বাস্তব নি? আচ্ছা। আপনি কিলা বুঝলা? আপনি এটা মানে আপনি আপনি যদি এক কথা মিছা মাতি, আগে লতা খাইয়া দেখুন তো। ভাই সাহেব জানুন কিন্তু, ভাই সাহেব না কররা। আচ্ছা, তা না হয়তো বা তাইন এক্সপিরিয়েন্স, তান নিজর পার্সোনালি এক্সপিরিয়েন্স আছে, তার লাগি। মেবি। আচ্ছা, ঠিক আছে। আচ্ছা। লতা এটা এই সাথে খাইতে বেশি ভালা লাগে। আচ্ছা। উরির জো, কিতা? এগু খদুর পাতা, খদুর পাতা কইছইন শুটকি দি খাইলে খুব ভালা লাগে। শিরা করিয়া না কইন কিতা। কিন্তু গ্রাম অঞ্চলে কিন্তু আমরা মা চাচি বা দাদি তারা আছইন নিজে খেত করইন। খেত করে কিন্তু ওতার, খেত কইরা কিতা খাইন? ফুটকি শিরা। ফুটকি শিরা খাইন। আচ্ছা, ওকে। ফুটকি শিরা কিন্তু খুব মজা। আপনারা দেখতে পারা খুব সুন্দর কিন্তু, ঠিক আছে নি? একদম অনেকে মন প্রাণ কাড়ার মতো, খুব সুন্দর। দেখিয়াও কিন্তু অনেকের জিভে জল আইছে। অয়, অয়, আচ্ছা, ঠিক আছে, ওকে, thank you. ওকে। আমরা মাছ বাজার আছে না নি? ওকে, thank you. Viewers ভাই ও বইন অকল, আপনারা যে যেখান থাকি আছইন, প্লিজ শেয়ার করবা, শেয়ার কইরা অন্যজনে, ইয়া আল্লাহ, দেখরা নি? কাঁচা মরিচর কিতা বাগান লাগাইলছইন? কাঁচা মরিচর বাগান না নি? অয়, বাগানও। আমরা বুঝি না, যে দোকানো আই না নি, সব দোকানদার বাগি যায়। কিতা কইতায়? মনে হয়, কিতা ডরাইয়া মনে হয় বাগি যিরা না কিতা? ডরাইয়াও বাগি যিরা। আমার মনে হয় ডরাইয়াও বাগি যিরা। এই দোকানদার ভাই কই, বাগান লাগাইয়া বইতাছইন। অয়, বাগান লাগাইয়া বইতাছইন। দোকানদার ভাই কই? ওই দেখো ওরা, খাস, জুল ভাই, নমাজর টাইম, ওকে, thank you. আমরা দেশ বিদেশর অনেক ওয়ার্ল্ডর মানষে দেখরা, কিন্তু এখন আজান অইছে, আমরা আজানর বিরতি লইছি না, আমরা লাইভো হামাই গেছি, এর লাগি আমরার অনেক ওয়ার্ল্ডর মানষে দেখরা। তো thank you so much. আর দোকানদার ভাই নাই, ডরাই গেছইন না, নমাজো গেছইন। So thank you. আমরা আইউক্কা আরো ওবায়দি দেখি গিয়া। ভিউয়ার্স ভাই ও বইন অকল, প্লিজ শেয়ার করবা, শেয়ার করিয়া অন্যজনরে দেখার সুযোগ করিয়া দিবা। Thank you so much. ইয়া, ওই দেখো, কি জাত বিচি? ইটা কি জাত বিচি? ইটা পটল বিচি। কালা ফরাসর বিচি। আচ্ছা, ইটা দেখি, ওয়াও, মানে খুব সুন্দর। কালা কালা। কিন্তু কালা কালা। মানে দেখতা পাররা ভিউয়ার্স, ভাই বইন যেখানো আছইন, ফরাসর বিচি, নানি, ইখানো ফরাসর বিচি। ফরাসর বিচি কিন্তু আমরা জানি যে ভিজাইয়া বা ফুকাইয়া আমরা অনেক মা বইন বা চাচি আমরা সিলেট টু লন্ডন, দ্বিতীয় লন্ডন হয়। তো লন্ডন কিন্তু ফুকাইয়া কিন্তু ই জিনিসটা পাঠানি হয়। খুব মজা লাগে কিন্তু ভিউয়ার্স, আমি নিজেও খাইছি। চেং মাছ দি খাইলে ফুকনা অইলে আরো মজা লাগে, ফুকনা যে সময় আরো বেশি মজা লাগে। আমি ইটা অইলে বেশি খাইতাম পারি। তো thank you so much. গাছর, গোলাপগঞ্জ বাজার সাইডে ইটা রোপণ করা হয়। ও ভাই আছইন। মাজন আইছইন। আচ্ছা, এগুলা আমি নি? আচ্ছা, ইটা মানে ফরাসর বিচির দাম কত করিয়া? 50 টাকা। 50 টাকা করি। এগুলা মানে তো সুন্দর কালা কালা, মানে ওইরকম অইছে নি না কিতা? ওইটা অইছে, বুঝছি। আচ্ছা, আর ও ইগুন কিতা? এগুলো হইলো উড়ি বিচি। উড়ি বিচি, আচ্ছা, উড়ি বিচি কেজি কত করিয়া? 80 টাকা। 80 টাকা করিয়া, না রে? আচ্ছা, আমরা দেখতাম পাররাম উড়ি আছে ইনো। উড়ি অনেকে শিমও কইন, আবার উড়িও কইন। আচ্ছা, জি, আমরা খুব সুন্দর, একদম ফ্রেশ, আমরা ফ্রেশ কিন্তু দেখা যার যে উড়ির বিচি যেটা খুব সুন্দর। আচ্ছা, আর এগুলা কিতা? শিম। আচ্ছা, উড়িও আমরা কই। আচ্ছা, এগুলা ফুকরা লাগের। এগুলা কত দিনর আগে? এগুর ওলা সময়, এগু ও সিজন, ও সময় উড়ি ও তাক ধরে। বুঝছি। বিচি লইয়া, আচ্ছা, ঠিক আছে, বুঝছি। আচ্ছা, শশা। শশা, ভিউয়ার্স, আমরা শশা আসলে অনেকে আমরা শশা যেটা, মানে আমরা ছোট ছোট দিন তো খিরা কই, আর বড় যেটা শশা কই। আচ্ছা, যে যে ভাষায় চিনইন, আমরা সিলেটি ভাষায় আমরা কই খিরা। আচ্ছা, খিরা কেজি কত করিয়া? খিরা কেজি 30 টাকা। আচ্ছা, আপনার ব্যবসা বাণিজ্যর কিলা চলের? এটা আল্লাহর ভালা চলের। আচ্ছা, ওকে, thank you, thank you. আর ভিউয়ার্স, আপনারা বেশি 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 করিয়া শেয়ার করবা, করলে আরেকজনর দেখার সুযোগ করিয়া দিবা। আচ্ছা, আমরা ইনো দেখরাম কিন্তু মরিচর আড়ত অই গেছে খেত। ইয়া মাবুদ, খালি মানে বুঝলাম না, ইয়া ইতা, আমরা যে ক্যামেরাম্যান যে ভাইয়া আছইন, তানরে কইমু আগে দেখাইবার লাগি। আচ্ছা, আর ইনো দেখরাম ফুল বাঁধাকপি, বাঁধাকপি না নি? পাতাকপিও কয়, বাঁধাকপিও কয়। আচ্ছা, ও দোকানর তুমি মালিক নি? জি। আচ্ছা, ইটা কেজি কত করিয়া? ইটার কেজি 80 টাকা। আচ্ছা, হে? ইটা কেজি কত করিয়া? 80 টাকা। 80। আর ইটা কিন্তু দেখতে যে কালা লাল লাল, মানে ইটা কিন্তু জাল অইবো। জি, জাল অইবো। জাল অইবো না নি? তুমি পড়ালেখা তো ইয়া কিতা, দোকানদারি কররায়, পড়ালেখাত নাই নি? জি না, বাদ দিলাইছি সব। কেনে বাদ দিলাইলায়? কেনে বাদ দিলাইলায়? ইটা আমি জানি না। ব্যবসা বাণিজ্য করলে কিতা পারবায় নি? পড়ালেখা যদি না করো, তে কিন্তু মানে ও যে ব্যবসা আর বাণিজ্যর যে হিসাব নিকাশ, ইটা কিন্তু পারতায় না, কেন জানো নি? ইটা পারমু ইটা। কিলা হিকবায় তে? তা সবটা ক্লিয়ার। ব্যবসা, অয়, অয়। আচ্ছা, ওকে। আমরা, আচ্ছা, অয়, আও, উঠিয়া অনাইও। দেখইন, ভিউয়ার্স দেখতে পাররা যে এতখানি বয়সে, বয়স কত তোমার অইবো? 28। 28 বছরর, 28 বছরর। দেখরা নি ভিউয়ার্স, ভাই, তুমি জানো নি? হ্যাঁ। কিন্তু পড়ালেখা না করিয়া, কিন্তু বয়স জানো না তোমার, তুমি পড়ালেখা করতায়। অয়, তাইলে তোমার বয়স জানলায় অনে, আর সবে তোমারে লইয়া টিটকারি করলা না অনে। আচ্ছা, ভিউয়ার্স, আমরা আইডিয়া করিয়া লইরাম, 10 বা 11 অইবো, এর বেশি অইতো নায়, কারণ দেখতেও বুঝা যার, আর মুখ ফেস দেখলেও বুঝা যার। আচ্ছা, ঠিক আছে। এখন থাকি পড়ালেখা অখন থাকি তুমি বেশি করি পড়ালেখা করবে, বুঝছো নি? পড়ালেখা করলে পড়ালেখা না করলে কিন্তু আপনারে ঠকিয়া যাইবো। ঠকিয়া যাইবো, বুঝছো নি? 10 টাকার মাল 20 টাকা যাইবো। জি না, ঠকতা না তো। তুমি খুব পাকনা আছো না নি? জি, পাকনা আছে। পাকনা আছে। কাঁচা না কিন্তু, পাকনা। পাকনা, পুরা পাকনা। ওকে, যাও। ওকে। আর পড়ালেখা করবা, ফ্যামিলির মানুষ কতজন আছইন তে? ফ্যামিলির মানুষ ছয়জন আছইন। ছয়জন। জি। ছয়জন। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।